สวัสดีครับแม่พรครับ สวัสดีครับ สวัสดีครับ สวัสดีจ้า สวัสดีจ้า เอาแม่พรเป็นไง เปิดโชว์มื้อคืนนี่ ก็ว่าปังอยู่ล่ะ มื้อคืนนี่ปังคักอยู่ ฝันดีอยู่ แต่ว่าจำบ่ได้ มันเมื่อยโพด ลงเฮ็ดงานคักโพด เป็นเมื่อยๆ แต่คิดว่าฝันดีอยู่จ้า ตัวจำบ่ได้เนาะ ก็ว่าเพิ่นสิเอาให้อยู่หีบหนึ่งก่อน เออ พอได้ไปหนี้ใช้สินว่าจั่งซี้ล่ะ เจ้าที่ก็ดีอยู่ว่าซั่น เจ้าที่ก็ฟังอยู่หั่นวะ เอา เพิ่นเว้าอยู่ เพิ่นว่า กูเข้ามาอยู่ใกล้ๆ แต่ว่ามันมีแต่คนธรรมะธรรมโมโพด มีแต่คนนั่น ใส่ผ้าขาว กูใกล้บ่ได้พวกนี้ ว่าซั่น เอ้ย ใส่ผ้าขาวอะ เพิ่นว่า โอ้ มีแต่ผู้แบบคักๆ ไว้ว่าซั่นเนาะ โอ้ กองเงินแหม กองเงินกองทองแหม คักแท้หั่นดอก เปิดขุมทรัพย์ มันสิพาอันดีคักอยู่แหล้ว ว่าซั่นว่า เออ เอาก็ลองเบิ่งเนาะ เพิ่นว่าสิได้แบบใด ได้เป็นฝันหรือได้เป็นแบบใด ได้เป็นนี่ล่ะ ได้เป็นนี่ล่ะ ได้เป็นแบบเป็นโชคลาภ เป็นเงินนี่ล่ะ เป็นโชคลาภนี่ล่ะ จ้ะ ก็สิมาผ่านหมอรวย ดึงหมดเด้ ดึงขึ้นหมดเลย หมอรวยเป็นคนจั่งใด เออ ดี นิสัยดีบ่ เออ เป็นตาไว้วางใจได้บ่ ขึ้นหมด ดีหมดอยู่ ดีหมดทุกคนอยู่ หมายถึงว่าไง หมายถึงว่า ทรงบ่ ทรงเขาบ่ เป็นทรงบ่ ฮะ หรือเป็นแม่ เขาเจ้าทรงบ่ เพิ่นแบบว่า บ่แม่นทรงเด้ หมอรวย ดึงทั้งไพ่ ไพ่นี่ ไพ่ อัน อ๋อ เขาเจ้า มันเป็นไพ่ แต่ว่า อ๋อ ไพ่นี่ ถือว่าแม่นคักเด้ จนว่าขนคิงลุกห่าลางเทื่อ อ๋อ เพิ่นเสี่ยงไพ่แม่นบ่ จ้ะ ให้เฮาเสี่ยงแหม อ๋อ เออ ก็เลยถามว่า เพิ่นเสี่ยงไพ่ เป็นไง เป็นตาหมอรวยซอยได้บ่ เป็นตาไว้ใจได้บ่ จั่งซี้ว่าติ จ้ะ จ้ะ หมอรวย พ่อใหญ่ปอกนี่ดีบ่ เป็นคนจั่งใด เชื่อถือได้บ่ คุณสูนี่เป็นคนจั่งใด โอ้ จับมา ผู้นี้ จับมาเป็นไงบ้าง เพิ่นก็บอกไป ฮะ ก็โอเคเนาะ เอาเลขธูปเฮาตัวใด จ้ะ เลขธูปเฮา เลขของเฮาน่ะ 710 จ้ะ เป็นไดเจ้า ใกล้กันคักบ่ 710 จ้ะ เลขธูปเนาะ จ้ะ 71 10 70 โอ้ เศร้าขึ้น 70 หางเอ้ย โอ้ย คันยังว่า คันแม่นไปอัน โอ้ย คันแม่นโทรซื้อได้เลยแหม โอ้ย มันทันอยู่บ่ คุณยาย หาทันตั๊ว โอ้ มันขึ้นก่อนอันหวยออกแหม เออ อันถ่ายกล้องอยู่แม่นบ่ เออ ถ่ายอยู่ เออ เพิ่นว่า ผู้อันนั่นล่ะถามว่า อันเปิดทรัพย์มันได้ตัวไหนป้า ผมก็ไปบอกเพิ่น ว้าย ปังคักอยู่ล่ะ คักมื้อคืนนี่ เออ เอา มันเพิ่นร้อยโชคดีว่ะ เอาซั่นเนาะ ก็ขอบคุณแม่พรหลายเด้อนะครับ 710 เออ โทรมาหาใหม่แหน่ เออ ตัดก่อน จั่งบ่ต้องโทร ตัดแต่เกินสิเว้าเนาะ เออ เอาไป พ่อใหญ่ปอก เอาไปเว้า เขียนเอา